爸爸較𤸁哦，𠊎愛送你去維也納，做貝多芬。 毋係貝多芬，係貝多芬啊！爸爸，壞勢，𠊎想愛同你講。 如果不是真心喜歡的話，是會很辛苦的哦。 𠊎希望佢有成就，有麼个毋著啊？ 想讀音樂班係毋論， 乜𠊎。麼个態度啊？ 爸爸，𠊎無想愛你為𠊎學琴，毋愛你兜了。 到底出事情了？ 拜託你啦！ 麼个萬一，爸爸都緊抱你呢，對哪位？你大啊，愛知啊得，吼。有恁个妹哦，多請个，多請个，來做爸爸个妹。